มาแล้วค่ะ มื้อนี้วันที่ 26 แล้วเด้อค่ะ บ่ทันได้หายไปไสค่ะ เพียงแต่ว่ามื้อนี้ไปธุระในเมืองนะคะ ก็เลยช้าแหน่จักหน่อยกว่าสิได้มาพากย์เสียงให้ทุกคนได้ฟังกันนะคะ มื้อเช้าก็ฟ้าวลุกมาออกกำลังกายแต่เช้าคือเก่านั่นล่ะค่ะ แล้วก็ไปธุระ กลับมานี่แหละค่ะ จั่งได้มาพากย์เสียง ก็เริ่มต้นจากการวอร์มร่างกายคือเก่านะคะ ในส่วนนี้ก็สิเฮ็ดอยู่ประมาณ 10 นาทีค่ะ เป็นการเริ่มต้น หลังจากที่เสร็จแล้วก็สิได้ออกแล่นนะคะ และมีการเพิ่มรอบในการแล่นก็คือ หลังจากนี้นะคะ ก็สิเป็นแล่นอยู่ 20 รอบค่ะ 1,000 เมตรนะคะ หลังจากนี้ก็สิแล่นแบบนี้ไปจนกว่าสิครบ 30 มื้อค่ะ พอครบ 30 มื้อแล้ว เราก็จั่งมาลุ้นนำกันนะคะ ว่าสิเป็นจั่งใดแหน่ สิลดหลายปานใด แต่ว่าเท่าที่ชั่งเบิ่งแล้วนะคะ น้ำหนักจะบ่หายไปหลายค่ะ แต่ว่าในส่วนของพุงนั่นก็จะยุบลงไปประมาณนิ้วถึง 2 นิ้วแล้วนะคะ ในตอนนี้ ฉะนั้นแล้วเราก็ต้องสู้ต่อไปค่ะ ยอมแพ้บ่ได้ มาถึงขั้นนี้แล้วนะคะ เอา ก็เริ่มออกแล่น แล่นผู้เดียวคือเก่าเช่นเดิมเช่นเคยค่ะ นับไปก็กว่าสิครบ 20 รอบ โอ้ มันล้าเติบอยู่เดะทุกคนเอ้ย แต่ก็ด้วยความเลือดนักสู้มันเข้าสิงค่ะ ในเมื่อเรามาถึงขั้นนี้แล้ว เรายอมแพ้บ่ได้ เราก็ต้องสู้ต่อไป หลังจากนี้ก็สิเฮ็ดคือเก่าค่ะ แต่ว่าอาจสิมีการปรับเปลี่ยน คือตัดในส่วนที่แล่นออกนะคะ แล้วก็สิมาเฮ็ดคาร์ดิโอบอดี้เวทค่ะ ตอนที่แล่นนะคะ ก็บ่มีผู้ใดมาสนใจแม่หรอก แต่ว่าตอนที่ปูสาดลง ก็บักหล่าเช่นเคย พุ้นมานั่งให้แม่หอมแม่จุ๊บอยู่นี่ โอ้ย แล้วบ่หยับออกจากแม่แหน่เนาะ แม่ก็ต้องเสียสละหยับออก เพิ่นมักอีสาดนุ่มๆ เวลาปูลง มันบ่แม่นสาดออกกำลังกายแล้ว มันเป็นสาดให้หมานอนตัวนี้ บักหล่ามานั่งเฝ้าแม่ซุมื้อซุมื้อ บักหล่าก็บอกแม่แหน่ว่าแม่จ่อยลงแล้ว